হাস জোরে হাস জানবো না হিসেবে আর কি তো শেষ দেয় বুঝলে বুঝলে আর একবার হাস আরে জীবনের শেষ হাসি হাসিলে তাদের বা হাস একবার আওয়াজ করে হাস তো এটা হাসে আগাই দিলে আগাই দিলে এবার কাম তুমি কাল স্টার্ট একবার আগে আসতে ওর পেটে চাপকে খা দেন জোর জোর পিটান জোর জোর পিটান সামনে যায় হ্যাঁ সামনে যায় दोस्तों पिटा जोर जोर पिटा और पेटे चापके खा दे आज जो आज भी दिया था खाए दिया था खाना तो खा ले दाल दाल चाट दाल चाट आगे कादे हो जो और पेटे चापके खा दे दादा चाट फालतू चाट अरे फालतू चाट फालतू चाट दोस्तों को पिटा जरूर पिटा जरूर हमारे दादा दादा चाट बेटे देर कोई ना चाट कर फालतू चाट फालतू चाट लगा लो